안녕하세요, 자유입니다. 실시간 켜봤어요. 마지마지님, 소시지님 안녕하세요. 체리몬 안녕. 응? 네, 일단 안녕하세요. 소시지님 그러게요. 이모티콘으로 말하니까 무슨 말인지 그냥 말로 해주세요. 이모티콘 바이러스? 체리몬 소시지님 저희 어쩌죠? 잠시만 까먹었겠다. 미스. 현재 이모티콘 바이러스가 급속도로 퍼지고 있습니다. 시민 여러분들은 절대 바깥에 나가지 마십시오. 이 바이러스는 머릿속에서 이모티콘이 계속 생각나거나 이모티콘을 사용하는 발에 걸립니다. 모두 조심하세요. 몰라 티야.